วัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ตอนนี้นะครับ กำลัง 4 โมง 24 นาทีนะครับ ค่ำๆ แลงๆ นะครับ มื้อนี้เราทำการแสดงกันอยู่ที่ข้างที่ว่าการอำเภอรัตนบุรีนะครับ จังหวัดสุรินทร์นะครับ บัตรเข้าหน้างานนะครับ 120 บาทครับ ตอนนี้เวทีก็กำลังสิเริ่มตั้งนะครับ เพราะว่าผิดพลาดนะครับ ทางรถเวทีคันหนึ่งยังมา ยังซ่อมอยู่นะครับเนาะ ตอนนี้ก็ถือว่าน่าจะมาครบแล้วเนาะครับเนาะ เดี๋ยวเราสิพาไปชมบรรยากาศหน้าเวทีนะครับ สวัสดีครับ อาจารย์บาทครับ สวัสดีครับ โอ้ ใคร ว้า เอา เดี๋ยว เอาไปเอามาผมดกแล้วแม่นบ่ แม่น ผมดกแล้ว ทีแรกมาผมบ่มีแม่นบ่ แม่น โอ้ย ใครคิดจะผมดกแล้ว เบิ่งพี่น้อง เบิ่งอุปกรณ์ อุปกรณ์นี่ปานตำรวจมาเลย ครับผม ใส่ปานตำรวจ เอาให้ครบทุกอย่างครับ มันสะดวกสบายเนาะครับเนาะ ทุกอย่างครับ เนี่ย โอเคครับพี่น้อง เดี๋ยวผมสิพาไปชมบรรยากาศทางหน้าเวทีนะครับเนาะ นี่ครับ โอ้ย เอฟซีกำลังทยอยเข้ามาครับตอนนี้ครับ กำลังมาปูสาดนะครับ เนื่องด้วยอากาศมันร้อนนะครับ เอฟซีก็เลยเข้ามาค่ำๆ นะครับ ช่วงค่ำๆ แลงๆ นะครับ เรามาลุ้นกันนะครับ มื้อแลงนะครับ ลุ้นว่าพ่อๆ แม่ๆ เอฟซีสิมากันหลายส่ำใดเนาะครับ ครับ ผมก็คาดว่าสิอบอุ่นคือเก่าเนาะครับ สิอบอุ่นคือเก่านะครับ นี่ครับ สาดครับ โอ้ ห้ามย้ายสาดนะครับ หมู่ 14 รัตนบุรีครับ นี่ครับ นี่ครับ มาแล้วครับ รถด่วนนะครับ มาอีกคันหนึ่งแล้วครับ นี่ครับ ครับ ตอนนี้ก็ทีมหลังบ้านนะครับกำลังตั้งเวทีนะครับ พร้อม ครับ นี่ครับ สาดกำลังเขียนป้ายเลยครับตอนนี้ ป๊าดติโท แม่นเจ้าเฮ็ดอีหยังนี่ เขียนป้ายจองไว้พร้อมบ่ครับนี่ โอ้ ย่านบ่มีหม่องนั่งเนาะ เบิ่งทีละเพิ่น เขานั่งบ่ได้ว่าเขาปูเต็มแล้ว นั่งบ่ได้เขาปูเต็มแล้ว มีฮอดโทรออนไลน์เด้อพี่น้องเบิ่ง ยอดเลยครับ อันเขียนป้ายว่าจังใดครับนั่น จองแล้ววันจันทร์ค่ะ นะครับ สวัสดีครับ คนแค่นี้ครับ ของหน่อ ครับ นี่แหละพี่น้อง พี่น้อง สำนันแหละ ครับผม นี่สมัยกับพี่น้องได้สำนันละ ให้กำลังใจกันพี่น้อง จองแล้วนะ บ้านอะไรนี่ครับ บ้านจานค่ะ บ้านจาน โอ้ สุดยอดครับ ผู้สาวบ้านจาน ไม่ใช่ที่รักเขิน บ่ต้องเขินดอกครับ นี่ครับ กำลังทยอยมาเลย ผู้สร้างงานอยู่นี่ค่ะ ผู้สร้างงาน เขาไลฟ์สด สวัสดีครับ นี่ครับ หลายๆ พื้นใช้เงิน นี่ครับพี่น้อง อบอุ่น ถือว่าสิอบอุ่นอยู่ครับมื้อแลง คาดว่าพี่น้องก็สิมาให้กำลังใจกันคือเก่านะครับเนาะ สาด สาด สาดมาแล้ว สาดครับ ทยอยมาแล้วครับ มื้อแลงครับ เฮายังมีไลฟ์สดกลุ่มปิดอยู่นะครับ เป็นคืนสุดท้ายนะครับ แต่ว่าจะเป็นคืนที่มีโปรโมชั่นพิเศษนะครับ เข้ากลุ่มปิดออนไลน์นะครับ ราคา 99 บาทเท่านั้นนะครับ 99 บาทครับ โปรพิเศษนะครับ 99 บาทนะครับเนาะ สำหรับพี่น้องที่ยังบ่ทันได้เข้ากลุ่มปิดนะครับ ก็เข้าได้เลยครับนี่ 99 บาทเท่านั้นครับ เบิ่งเพิ่นนั่งเขียนป้ายพี่น้อง เบิ่งผมซูมไกลๆ ครับ เวทีก็กำลังตั้งนะครับ บัดนี้เครื่องเสียงกำลังขึ้นแล้วครับนี่ บัตรเข้าหน้างานเย็นนี้ครับ 120 บาทเท่านั้นเด้อครับ 120 บาท ราคากันเองครับ ราคาถูกๆ นะครับ พี่น้อง ถือว่าพอสมอสมควรนะครับ 120 บาทครับ เอื้อย เจ้าหักลงนำเด้อครับ เจ้าพับลงนำเด้อนี่ครับ เดี๋ยวรถจะมาเหยียบนะครับ นี่จังซี่นะครับ หักลงเลย หักลงเลยก็ได้นะครับ เอาตัวนั้นออก เพราะว่าตัวนั้นมันใหญ่เกิน หักลงอย่างนี้ก็ได้ครับ ได้อยู่อย่างนี้ครับ ได้อยู่ครับ ได้อยู่ เขียนมานำ เขียนมานำ สิวางให้ ระบบไฮดรอลิกนะครับ ของลำโพงนะครับ ทั้งซ้ายทั้งขวานะครับ รถลำโพงของพ่อหนุ่มเสือนนท์นะครับเนาะ อันคือเอาสาดมาหน่อยเถอะครับนี่ เขาสิเอามาส่งอยู่จ้ะ สามผืน โอ้ สิเอามาส่งอยู่ อันนี้มาล่วงหน้า 15 คนนี่ 15 คน แม่น ใส่ สี่ผืน ใส่เบิ่งป้ายเนี่ย อันนี้หนูเขียนบ่ทันแล้ว เขาสิเขียนมาอีกอยู่ จองแล้วบ้านจานเชียร์ครับ ค่ะ นี่ สุดยอดครับ สุดยอด นี่ครับ ผู้ลางคนก็ยังบ่ทันได้เคยเห็นนะครับ ระบบการติดตั้งลำโพงนะครับ ผู้ลางคนก็ยังบ่เคยเห็น ก็ให้พี่น้องได้ชมนะครับเนาะ พักมาเลยนี่ จองแล้ว ปาด เช็คอิน เดี๋ยวเราเอานี่มาพับกระดาษ ทีมงานข้างหลังกำลังเร่งมืออยู่ครับพี่น้อง แต่พนักงานแค่หนึ่งคนเท่านั้นครับ ในการตั้งตู้ลำโพง สมัยก่อนประมาณ 10 คน โอ้ย อันขนขึ้นขนลงรถเนาะ แม่น กว่าสิแล้ว อันนี้ถือว่าแบบปุ๊บปั๊บปุ๊บปั๊บแล้วเลยดิ มันสิตั้ง 3 ทุ่มกับทันเรื่อง แม่นครับ แม่นครับ ครบชุดเบิดแล้วเนาะ ไปกับทุกวงนะครับ ก่อนจะเป็นพัด บ่พัดจะเป็นนางรำ ก็ใช้เวลาอีกบ่โดนนะครับ ก็เวทีก็อาจจะเรียบร้อยเป็นที่เรียบร้อยนะ อีกบ่โดนครับพี่น้อง ก็สิได้เห็นรูปแบบเวทีแล้วก็ไฟแสงสีนะครับ อีกไม่เกิน 2 ชั่วโมงนะครับ เสร็จแน่นอนครับ ตอนนี้ก็ 4 โมงครึ่ง 5 โมง 6 โมงฮะ บ่เกินก็ได้เช็คซาวด์แน่นอนครับ ทุ่มหนึ่ง ทุ่มกว่าๆ นะครับเนาะ ป๊าด เจ้าสินั่งอยู่นั่นเลยแม่นบ่นั่น อุ้ย สุดยอด สุดยอด สุดยอดดีครับ สุดยอดครับ โอเคครับพี่น้อง มื้อนี้นะครับ สำหรับผู้ใดที่ยังบ่ทันได้เข้ากลุ่มปิดเด้อ ฝากอีกเทื่อหนึ่งครับ ฝากไลฟ์สดกลุ่มปิดนะครับ วันนี้มีโปรโมชั่นพิเศษนะครับ 1 วัน 99 บาทครับ โปรสุดๆ เลยครับ 99 บาทเท่านั้นนะครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ เป็นไลฟ์สดวันสุดท้าย คืนสุดท้ายนะครับเนาะ ทักไปเลยครับ สาวน้อยเพชรบ้านแพงแฟนเพจ บัญชีเดิมเงื่อนไขเดิมนะครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ